우리 하나님을 경외하는 마음으로 자리에 일어나셔서 우리 창세기 39장 7절에서 10절 그리고 17절에서 23절 말씀을 우리 한 목소리로 읽겠습니다. 시작. 얼마 후에 주인의 아내가 요셉에게 눈짓을 하며 말했습니다. 나와 같이 자자. 요셉은 거절하면서 자기 주인의 아내에게 말했습니다. 보십시오. 주인께서는 집안에 있는 모든 것들에 대해 저게 전혀 간섭하지 않으시고 자신이 가진 모든 것을 제게 맡기셨습니다. 이 집에서 저보다 큰 사람이 없습니다. 내 주인께서 제게 허락하지 않으신 것이라고는 마님밖에 없는데 그것은 마님을 주님의 아내이기 때문입니다. 그런데 제가 어떻게 그렇게 악한 짓을 저질러 하나님께 죄를 짓겠습니까? 그녀가 날이면 날마다 요셉에게 끈질기게 요구했지만 요셉은 그녀와 함께 자기를 거절했을 뿐만 아니라 함께 있으려고도 하지 않았습니다. 그에게 이 일들에 대해서 말했습니다. 당신이 우리에게 데려온 저 히브리 종이 저를 희롱하려고 제게로 들어왔습니다. 그런데 제가 고함치는 소리를 듣자 자기 옷을 나한테 버려두고 집 밖으로 도망쳤습니다. 그의 아내가 당신의 종이 내게 이런 짓을 했습니다 라고 말하는 것을 듣자 주인은 크게 분노했습니다. 요셉의 주인은 요셉을 데려다가 왕의 죄수를 가두는 감옥에 집어넣었습니다. 요셉은 감옥에 갇혔습니다. 그러나 여호와께서 요셉과 함께 하셨고 요셉의 간수의 마음에 들게 하셨습니다. 간수는 요셉에게 감옥에 있는 모든 사람들과 거기에서 이루어지는 모든 일들을 다 맡겼습니다. 간수는 요셉이 맡은 모든 것에 대해 조금도 간섭하지 않았습니다. 이는 여호와께서 요셉과 함께 하셔서 그가 하는 일마다 형통하게 하셨기 때문입니다. 아멘. 자리에 앉으셔도 좋습니다. 하나님 말씀입니다. 우리 요셉 시리즈 세 번째 시간인데 39장을 읽어 오셔서 이 내용의 백그라운드를 어느 정도 아실 거라고 믿고 오늘 잘라서 말씀을 읽었어요. 그래서 말씀을 나누도록 하겠습니다. 여러분이 어린 시절에 제일 좋아하던 동화나 이야기가 혹시 있으십니까? 우리 어린이 유아교육 선생님 우리 선영은 애들이 가장 좋아하는 동화가 뭔지 아마 알겠지만 그냥 간단한 퀴즈를 내볼게요. 흥부와 놀부, 토끼와 거북이, 라푼젤, 신데렐라, 콩쥐팥쥐, 금도끼, 은도끼, 장화홍련 이 이야기들의 공통점이 뭔지 아십니까? 맞추면 제 건 아니지만 저기 있는 과자 하나 드리도록 하겠습니다. 이야기들의 공통점 시련을 극복 비슷해요. 근데 과자는 못 드리겠어요. 땡. 비슷해요. 근데 혹시 시련과도 관련이 있어요. 네. 그냥 계속 설교하도록 하겠습니다. 이 내용들의 공통점은 너무 클리셰죠. 이 동화를 관통하는 하나의 메시지가 있죠. 과자. 오, 맞아요. 권선징악. 역시 우리 선영쌤, 우리 유치원 선생님은 다르죠. 네, 맞아요. 권선징악이에요. 착한 사람들은 상을 받고 좋은 일이 생기고 악당들은 결국에는 벌을 받는다는 그런 주제로 이 이야기들이 다 관통되고 있죠. 주로 아이들을 위한 고전 동화나 이야기지만 사실 현대에 우리가 경험하는 지금 생산되고 있는 영화나 미디어나 드라마에서도 이런 주제는 여전히 가장 많이 사랑받고 인기가 좋은 클래식한 주제 중 하나입니다. 그래서 사람들은 타노스 같은 빌런이나 악당을 보고 분노하고 그들이 결국 망하는 것을 간절히 이렇게 영화 내내 기다리죠. 반면 어려움과 이런 억울한 상황에 직면하는 주인공, 착한 주인공을 보면서 우리는 해피엔딩이 오기를 간절히 기다립니다. 그리고 엔딩이 그렇게 되지 않으면 뭔가 빌런이 뭔가 망하는 시점이 너무 늦게 온다거나 뭔가 착한 사람이 갑자기 틱 죽어버린다거나 뭔가 이런 일이 생기면 우리 K 드라마 시청자는 참을 수 없어요. 그래서 게시판에 이렇게 도배를 하죠. 작가를 바꾸던지. 그 정도로 권성징악은 우리 안에 가까이에 있는 이야기 주제입니다. 뭐 알고 계신 것처럼 더글로리라는 학교 폭력을 배경으로 한 드라마는 전형적으로 이러한 권성징악
징악의 관점에서 그려진 드라마죠. 결국 가해 학생들이 보복을 당하는 걸 짜릿하게 기다리는 그런 드라마였습니다. 생각해 보시면 우리는 왜 사람만 바뀌고 뭐 관련된 이야기만 바뀌었을 뿐 똑같은 교훈과 결말로 가는 이러한 권선징악의 이야기를 왜 우리는 계속 끊임없이 소비하고 열광할까? 아직도 왜 지금도 이것은 여전히 우리에게 중요한 주제가 될까? 저는 그 이유를 뭔가 옳은 것과 틀린 것을 구분할 수 있고 선한 것을 추구하고 악한 것을 거부하는 그 하나님을 닮은 그 성품이 우리 안에 이렇게 창조되어 있기 때문이라고 믿습니다. 하나님의 형상, 이미지 오브 갓을 따라 하나님께서 우리를 창조하셨는데 우리 내면에 그 정의로움을 추구하는 본성이 다들 있고 저는 그 마음이 하나님께로부터 왔다라고 믿습니다. 그래서 종교나 신앙이나 이런 거에 관계없이 사람이라면 물론 개인의 경험과 배경에 따라 그 정도가 다르겠지만 그러한 사람이라면 가지고 있는 정의감들이 다들 내면에 있습니다. 우리는 그 정의로운 마음으로 양심에 따라 수많은 가치들을 날마다 판단하고 옳다고 생각하는 것들을 선택하고 살아가죠. 그런데 이 정의로운 감각을 가지고 있는 우리가 꽤 난감하고 복잡한, 심지어 분노가 이렇게 일어나는 상황들이 우리의 현실에서 종종 생겨납니다. 내가 가지고 있던 가치 판단의 기준이 이렇게 맞아떨어지지 않을 때 그런 일들이 있죠. 옳은 일을 하고 착하고 선한 사람들이 겪게 되는 어려움과 고난이라든지 매 순간 이기적이고 악한 것처럼 보이는 그런 사람들이 아무런 걱정이나 어려움 없이 굉장히 잘 살아가는 그런 모습을 볼 때 우리 안에 그런 불편한 마음들이 드는 게 사실입니다. 때문에 오늘 우리가 읽은 이 요셉의 이야기가 그러한 관점에서 우리가 바로 이해하고 받아들이기는 어렵고 좀 불편합니다. 요셉이 그 집에서 일하기 시작한 게 17살이었잖아요. 17 소년 시절에 뭔가 뭐 형제들에게 좀 철이 없었죠. 철이 없고 좋은 옷 입고 형제들 앞에서 이렇게 자랑하고 좀 건방지게 굴었다라는 그 결과에 대한 대가라기에는 너무 가혹해요. 너무한 결과들이 너무 많아요. 그런 일들이 계속 요셉의 삶에 지금 일어납니다. 17살의 어린 나이에 이민자로 노예로 낯선 이집트 제국에 팔려온 것도 너무나도 기가 막힌 일인데 그러한 상황에도 불구하고 다른 사람들을 원망하거나 자기 자신을 자책하면서 인생을 망치지 않고 우리가 지난주 말씀에 나눴던 것처럼 오히려 하나님 앞에서 성실하게 신실하게 매일의 자신의 삶을 살면서 자신의 삶을 키워갔어요. 그래서 이제 요셉은 이 집에서 꽤 권한이 있는 오늘날로 말하면 약간 수석 집사쯤으로 그렇게 꽤 탑으로 승진을 했는데 돌연 그의 삶에 이해할 수 없는 일이 또 일어납니다. 요셉이 섬기던 보디발이라는 장군의 아내의 유혹이었습니다. 그녀의 유혹은 굉장히 지속적이고 끈질기고 노골적이죠. 요셉 역시 분명히 선을 그었습니다. No, 싫다고요. 싫어요. 안 됩니다. 요셉의 당찬 이 거절에 분노한 보디발의 아내는 안 되겠다 싶어서 요셉을 모함하기 시작해요. 근데 그 모함이 굉장히 비열합니다, 여러분. 자신의 지위와 이 요셉이라는 사람의 인종과 배경을 모두 활용해서 이 요셉을 히브리 남자라고 고발하면서부터 인종차별로 요셉을 고발하기 시작해요. 직장 생활을 해보신 분들은 알겠지만 사내 정치가 어느 정도 있죠. 때문에 초고속 승진을 한 이 요셉, 더군다나 애굽 사람도 아니었던 이 요셉은 꽤 많은 다른 직원들의 시기와 질투를 받는 포지션이었을 것입니다. 보디발의 아내가 그 직원들을 이용해서 이렇게 얘기해요. 요셉을 킬하자, 쟤를 잘라내자. 언제부터 히브리 사람들이 네 상관이었어? 라고 그 사람들을 모읍니다. 그리고 그걸 이용해서 다른 하인들을 불러서 이 히브리 사람이 우리를 비웃고 요셉은 다른 사람을 비웃은 적이 없어요. 근데 우리를 비웃었다라고 사람들을 선동하기 시작합니다. 그리고 나를 겁탈하려 했다. 결국 요셉은 억울하게 누명을 쓰고 어떠한 변명과 무고죄를 물어보지도 못한 채 그 자리에서 감옥으로 투옥됩니다. 17살의 보디발의 집에 종으로 왔던 소녀는 감옥에 투옥될 당시 약 30살쯤이 되었는데 13년 동안 그 집에서 일했어요. 13년 동안 성실하게 일하고 놀라운 성과를 내면서 형통함을 보이고 하나님의 살아계심을 보였는데 그의 마지막
그 13년의 형통함의 결과가 아마 요셉이 예상하거나 기대했던 것은 전혀 아니었을 겁니다. 13년 동안 종의 옷, 일꾼의 옷, 매니저의 옷을 입었던 요셉이 그 일을 마치고 새롭게 입게 된 옷은 죄수복이었습니다. 때문에 요셉의 상황은 우리를 굉장히 불편하게 만듭니다. 그의 이야기는 뭔가 말이 안 되는 것 같아요. 언제나 자기의 삶에 최선을 다하고 하나님과 자신이 일하는 직장에서 상사에게 주인에게 정직하고 신실하게 살았어요. 선을 넘지 않았습니다. 잘못된 방향과 쾌락과 파워를 탐하지 않았어요. 오히려 그 자리를 피했고 거부했고 좋은 바운더리를 유지하려고 했어요. 그런데 그의 선택과 선한 행동과 지금 요셉에게 일어난 것은 걸맞지가 않아요. 말도 안 되는 모함을 받고 히브리 사람이라는 인종차별에 기초한 괴롭힘을 다른 직원들로부터 받습니다. 사내 정치와 파워게임에서 완전히 고립돼서 억울한 일을 지금 당하고 있는 거예요. 우리의 정의감, 권성징악에 따르면 이런 말도 안 되는 일은 너무나도 부당하죠. 하나님은 뭐 하는 거야? 어떻게 하나님이 요셉에게 이렇게 하실 수 있나? 오히려 유혹했던 아내의 거짓말이 들통났어야지. 그래서 그 여자가 처벌을 받았어야지. 보디발은 양쪽 이야기를 다 들어봤어야지. 13년을 일한 자기의 집의 최고 직원이고 매니저인데 양쪽 이야기를 들어봤어야지. 객관적으로 판단하려 애썼어야지. 그런데 그런 일은 요셉에게 일어나지 않았습니다. 그리고 이런 일은 비단 요셉뿐만 아니라 오늘날 현실을 사는 우리에게도 종종 일어나기도 합니다. 우리는 분명 정직한 선택을 했는데, 손해를 감수하면서도 옳은 선택을 했는데 결과가 내가 기대하고 원하던 것과는 정반대로 흘러가는 경우들이 있을 수 있습니다. 신앙인으로 옳은 길을 택할 때 마치 바보가 된 것처럼 손해를 보고 이해할 수 없는 결과를 마주하기도 하죠. 우리의 삶은요, 좋은 일 하나를 선택한다고 해서 좋은 일 하나가 리턴되고 나쁜 일 하나를 선택한다고 해서 나쁜 일 하나가 리턴되는, 이렇게 단순하고 기계적인 삶을 우리는 살고 있지 않죠. 우리가 살고 있는 삶은 사실 이보다 훨씬 더 복잡한 이해관계 속에 얽혀 있고, 때문에 우리 가슴속 정의감이 만족되지 않고 오히려 분노하게 되는 상황들도 우리는 마주하곤 합니다. 마치 요셉처럼요. 그렇다면 우리는 이 요셉의 오늘의 이야기를 우리의 삶에서 내 마음에 정의감이 충족되지 않는 이 불편한 상황을 우리는 어떻게 지나가고 마주해야겠습니까? 우리는 요셉의 삶과 선택을 통해서 우리가 앞으로 어떻게 걸어가야 하는지 그 길을 조금 보고 배울 수 있습니다. 고발당하고 재판을 받는 그 일련의 과정에서 요셉의 반응, 그가 실망하였더라, 그가 슬피 울었더라, 그가 분노하며 이를 갈았더라, 이런 얘기가 한 단어도 없어요. 요셉에 대한 이야기가 없습니다. 그런데 그도 사람인데 13년 동안 성실히 일한 직장에서 이런 식으로 해고당하고 말도 안 되는 누명을 쓰고 법적 책임을 지고 징역살이를 해야 되는 것은 요셉에게도 굉장히 큰 좌절이고 슬픔이고 분노였을 것입니다. 우린 그렇게 상상할 수 있죠. 요셉이 쉽진 않았을 겁니다. 그 상황이. 그 요셉 자신의 내면의 정의감으로는 엄청나게 많은 퀘스천들이 일어났을 거예요. 이게 지금 무슨 일이지? 난 분명 하나님 앞에 충성되고 정직하게 살았는데. 그런데 요셉에 대한 그의 반응과 감정은 나오고 있지 않지만 그가 그 이후에 감옥에서 어떠한 삶을 살았는지는 성경이 우리에게 말하고 있습니다. 그럼에도 불구하고 요셉은 자신의 눈앞에 보이는 상황에서 흔들리거나 믿음을 잃지 않고, 그가 처음 채색 옷, 화려한 옷이 벗겨지고 종의 옷을 입었던 17살 때처럼 자기에게 새롭게 입혀진 그 죄수복을 입는 그 상황마저도 요셉은 일단은 받아들이기 시작합니다. 그리고 여전히 자기의 삶에 함께 하시는 하나님, 위로하시는 하나님을 신뢰하고 하나님의 뜻과 계획을 그 당시에는 요셉이 다 알지 못하지만 한 번 더 그의 삶을 긍정하고 받아들여요. 자신의 정의감, 내가 옳다고 생각하는 그런 많은 가치 판단들, 그런 감정들이 이만큼 있겠지만 그것을 요셉이, 성경이 그의 감정을 말하고 있지 않은 것처럼 조금씩 이렇게 비워내 갑니다. 요셉의 이름 뜻이
하나님이 더하시다라는 뜻이라는 것을 우리가 나눴죠. 그가 조금씩 내면을 비워가면서 하나님께서 그의 내면에 그 그릇의 사이즈, 요셉이라는 그 인격, 그 영혼의 그릇과 사이즈를 하나님이 엄청나게 넓혀가고 계시고, 그리고 그 공간에 하나님께서 하나님의 자비와 사랑을 더하십니다. 요셉의 인생 전체, 우리가 뒤에 나올 요셉의 이야기를 보면 요셉 인생 전체를 우리가 본다면 정치범들을 수용하는 그 감옥에서 요셉은 정치적으로 굉장히 많은 인맥을 넓히고 이집트의 운영 구조, 파라오 제국을 배우는 그런 시간을 사실 그 안에서 가져요. 근데 그거는 우리가 이 이야기를 다 아니까 볼 수 있는 거고, 요셉 당시는 그 감옥에서 그런 생각을 하진 못했죠. 그러나 동시에 요셉은 그 초라한 죄수복을 입고 있는 그 시간, 가장 낮은 곳에서 어둡고 차가운 시간을 보내는 그 시간, 잘 모르지만 요셉 그 당시에 그 자신은 미래를 다 알 수는 없지만 그 시간을 그래도 받아들이고 견디는 시간으로 그렇게 삼기 시작하고 자신을 비워놓습니다. 우리 선영 성도님이 이 영화 봤다고 되게 저에게 몇 주 전에 얘기했던 적이 있는데, 우리 간단한 관련된 영화 클립 음악을 틀어주시면 감사하겠습니다. 디발의 집에서 이렇게 일할 때도 하나님은 요셉과 함께 계셨고, 또 요셉에게 형통함을 이렇게 더하셨지만, 특별히 오늘 우리가 읽은 본문을 보면 가장 어두운 시간을 보내는 요셉의 삶, 그 감옥에서 한 가지 성경 구절이 더해지는데, 본문 21절에 이러한 말씀이 특별히 더해집니다. 하나님께서 감옥에 있는 요셉에게 자비를 베푸셨다, 사랑을 베푸셨다라고 기록을 하고 있습니다. 이 단어는 하나님의 특별한 은혜, 은총, 애정, 사랑으로 번역되는 단어입니다. 이해할 수 없는 고난을 경험하고 가장 어려운 어두운 순간에 있을 때 하나님께서 우리에게, 그리고 요셉에게 아주 특별한 은혜와 자비로 함께 하셨다라는 말씀이 저 안에 기록이 되어져 있습니다. 그리고 그 사랑과 자비와 돌보심 안에 받아들일 수가 도무지 없는 그 어려운 순간들을 이렇게 한 걸음 한 걸음 한 걸음 살아가고 걸어갈 수 있었던 것이죠. 그리고 그 걸음들이 모여 우리가 앞으로 나누게 될 요셉으로 그의 걸음을 인도합니다. 하나님의 그 은혜와 사랑과 돌보심이 요셉의 삶에 있었듯 우리의 삶에도 있고, 그 돌보심이 우리의 소망이 됩니다. 가장 어둡고 나의 내면의 정의감으로는 도무지 이해할 수 없는 그 복잡하고 힘든 삶을 마주할 때, 지금 그런 시간을 보내시는 분도 계실 거고, 이전에 그런 시간을 보내셨던 분, 그리고 아직 우리가 삶을 살다 보면 마주하게 될 그런 어두운 순간에 하나님의 이 요셉에게 있었던 그 특별한 은총과 자비가 그 시간들을 소화하고 받아들이고 우리를 인내하고 한 걸음 더 내딛게 합니다. 하나님의 특별한 은혜와 자비 때문에 그렇습니다. 그 사랑은 요셉에게도 함께 했지만 그 어두운 시간을 걷는 우리, 그리고 여러분 각 사람의 삶에도 여전히 동일하게 가까이에 있습니다. 여러분이 어둡고 춥고 고통스러운 삶의 시간을 보내게 될 때, 고독하고 외로워서 이 세상 천지에 나 혼자 덩그러니 버려진 것 같이 느껴지는 그런 순간에도 나의 내면의 정의감으로 도무지 이해하거나 받아들일 수 없는 상황과 형편에도 그 하나님의 특별한 애정과 사랑이 여러분의 삶 가까이에 있습니다. 여러분이 그 신실하시고 완전하신 하나님께서 여러분의 삶에 언제나 가까이 계심을 믿으셨으면 좋겠습니다. 그리고 그 하나님의 은혜와 사랑을 의지하고 따르고 하나님의 섭리가 비로소 그때는 믿어지기 시작할 겁니다. 당장은 다 알 수 없고 볼 수 없어도 You know better than I 라는 고백을 결국 그 어둠의 순간에 여러분도 할 수 있게 될 것입니다.
왜냐하면 여러분을 향한 하나님의 사랑과 관심과 애정이 조금도 변하거나 마르지 않았기 때문입니다. 하나님의 사랑과 은혜 안에 거하는 여러분 되기를 축복합니다. 그 사랑이 우리 안에 소망이 되고 회복의 걸음을 내딛는 우리의 첫 출발, 그 시작, 기쁨이 소망이 될 것입니다. 우리 그 소망을 그 하나님의 은총에 둡시다. 우리에게 날마다 변하는 우리의 컨텍스트에 그 소망을 두지 말고 당장 우리 눈에 보이는 물질적인 것들과 상황들과 나의 계획에 소망을 두지 말고 여러분을 향한 특별한 하나님의 사랑, 계획, 그 은총에 여러분의 믿음과 소망을 두십시오. 그리고 하나님께서 나의 삶을 더 잘 아시는 분이고 그 누구보다 나를 아끼고 사랑하시는 그 하나님이 어련히 나의 삶을 그렇게 이끌어 가시겠지 라는 성숙한 믿음의 고백을 결국 드리게 되는 저와 여러분 되기를 간절히 축복합니다. 우리 함께 기도하겠습니다. 우리 시간 기도하실 때 요셉의 삶을 우리가 함께 듣고 나눴는데 하나님 우리의 삶에도 우리가 이해하고 받아들이기 힘든 그런 시간과 순간들이 종종 찾아오는데 하나님 우리가 그 상황에 무너지고 좌절하고 원망하고 떠나고 마음을 닫는 것이 아니라 그 순간에 여전히 우리에게 가까이 특별히 함께 하시는 주님의 은총과 자비와 사랑을 우리가 보고 붙잡는 사람들 되게 하여 주시옵소서. 그 사랑이 언제나 우리의 삶에 가까이 있음을 주님 믿어지게 하시고 우리에게 그 믿음을 더하여 주시고 우리가 새로운 걸음을 뗄 수 있는 소망과 은혜를 우리에게 허락하여 주시옵소서라고 이 시간 먼저 함께 기도하도록 하겠습니다. 기도하겠습니다. 번째로 기도하실 때 어제 우리가 만났던 수많은 사람들이 우리의 주변에 우리의 이웃에 이 세상에 있습니다. 하나님 그 사람들을 향한 하나님의 마음도 다르지 않습니다. 그들을 향한 하나님의 사랑과 그 사람들 모두를 구원하고자 하는 그리스도의 십자가의 사랑과 분심은 조금도 변하거나 우리와 다르지 않습니다. 하나님 우리가 그 외 밖에 있는 이들에게 하나님의 특별한 은총과 사랑과 자비가 있음을 특별히 가장 어둡고 힘든 시간을 보내는 이들에게 하나님의 사랑이 그들의 삶에 가까이 닿아 있음을 전하는 주의 제자 하나님의 사람들 되게 하여 주시옵소서. 우리가 그것을 우리의 말과 행동과 섬김으로 드러낼 수 있는 그런 교회 되게 하여 주시고 아주 작은 일일지라도 우리가 그렇게 이웃과 세상 가운데 요셉에게 함께 하셨던 그 은총이 그들에게도 함께함을 전하고 그 소망을 그들에게 알려주는 그러한 교회, 그러한 우리가 될 수 있도록 우리 한 번 더 세상과 우리의 이웃을 위하여 중보하며 한 번 더 기도하겠습니다. 기도하시겠습니다. 주님 우리의 주변과 우리의 이웃에는 아직 하나님을 알지 못하고 아직 그리스도의 사랑과 은총이 가까이 있음을 보지 못하는 이들이 너무나도 많습니다. 절대적인 신이 없는 것처럼 느껴지고 나의 삶은 너무나도 망가지고 나의 삶은 이미 너무나도 망쳐진
마음속에 있는 옳음과 그름을 판단하는 그 마음을 때로는 하나님 앞에 과감하게 내려놓을 수 있는 용기를 허락하여 주시옵소서. 그 선함과 가치 판단의 근원이 만물을 창조하신 선하신 하나님이라는 것을 겸손히 인정하는 사람 되게 하여 주시고 주의 피조 되게 하여 주셔서 하나님보다 앞서지 않게 하시고 나의 생각과 가치가 그것을 창조하신 주님보다 앞서는 일이 우리의 삶에 없도록 주님 우리에게 믿음을 더하여 주시고 하나님의 사랑을 보는 눈을 더하여 주시옵소서. 어려움 가운데, 환난 가운데, 고통 가운데 우리가 다 이해할 수 없는 상황 가운데에서도 여전히 우리를 떠나지 않는 하나님의 은총과 자비를 우리가 기억하게 하여 주셔서 그것이 우리의 삶의 소망이 되고 우리를 살아가게 하는 힘이 되는 것을 믿음으로 몸으로 경험하는 우리들 되게 하여 주시옵소서. 특별히 그 하나님의 자비와 은총이 필요한 이들이 우리의 주변에 있습니다. 그들에게 그 주님의 사랑을 온전히 나누고 베풀고 전하는 저희들 되게 하여 주셔서 그리스도의 소망이 그들의 삶에 심겨지게 하여 주시옵소서.